សួស្តីទាំងអស់គ្នាក្នុងវីដេអូនេះយើងនឹងរៀនរាប់លេខជាភាសាអង់គ្លេសពី1ដល់10 1លេខ1 O N E 2លេខ2 T W O 3លេខ3 T H R E E 4លេខ4 F O U R 5លេខ5 F I P E 6លេខ6 S I X 7លេខ7 S E V E N 8លេខ8 E I G H T 9លេខ9 N I N E 10លេខ10 T E N 11